근무 시작을 옥수수 수염차로 시작했고, 그리고 모자도 빨았고, 그래도 삶은 쏙된다. 이틀 전에는 그 어떤 분이 밤에 소란을 피워가지고 올라가 보니까 치매가 이제 그 인격 장애까지 도달한 분이었어요. 물론 그러니까 집에서 힘들었겠죠. 그래서 가족들이 병원에, 근데 이제 환자가 약을 가지고 온 리스트가 없어가지고 주치의 선생님이 약을 그 하루분을 못 줬던 것이죠. 그래서 밤에 이제 12시 넘어가지고 1, 2시 때 이제 막 일어나서 옆에 사람 잠 못 자게 떠들고 샤우팅, 고함치고, 그리고 이제 우리가 올라갔을 때 죽고 싶다, 또 뭐 이런 식으로 이제 막 얘기하면서 그러니까 이제 정신병원에 가서 어떤 특별한 그 제한을 받아야 할 사람들이 그 환자별로 안 된 것이죠. 그래서 이제 이런 내용인 경우도 있어요. 그런데 이제 그 전날에도 비슷한 분이 하나 있었는데 그분은 이제 간병이라고 싸운 거죠. 사실 예산이 적다 보니까 병원에 근무하는 간병인들이 99.9%가 전부 조선족들, 러시아 쪽에서 온 코리아인들이 있는데, 이분들이 봉사하러 온 게 아니지 않습니까? 그러니까 낮에는 이제 이 관리인들이 왔다 갔다 하니까 이제 근무하는 척 하지만 밤에 8시만 되면 그냥 황구탱이에서 한 7, 8명을 감시하면서 군대로 감옥으로 치면 이제 간수 역할을 하는 것이죠. 이제 그러니까 이 사람들의 그 자세 자체가 그 간병인이라기보다는 이제 간병인을 파견하는 용역회사에서 보낸 분들이기 때문에 마인드 자체가 돌아가시는 분들에 대한 예의라든가 이런 것보다는 자기가 어떻게 해도 편하게 돈을 많이 긁어 모아서 가는 것이기 때문에 이 사람들의 어떤 경우는 뒷돈을 요구하는 경우도 있죠. 보호자들한테 환자 잘 봐주겠다. 그리고 이제 좀 마인드가 정상적이 아닌 사람이 많이 있잖아요. 그리고 24시간 한 달 내내 좁은 병실에서 침대 놓고 생활하다 보니까 어떤 성적인 희롱을 하는 그런 경우도 이제 많아가지고 이런 것에 대해서는 이제 한국의 의료 정책 담당자들이, 그리고 국가적으로 이렇게 어떤 합의를 이루어서 어떤 경제적으로 이렇게 저수가 정책을 나가는 걸 포기하지 않으면은 한국 사람들의 가장 소중한 게 인생의 마감인데, 마감을 할 때 병원에서 요양병원에서 편안히 있다가 가시는 것이 아니라 치매가 들어가서 점점 의식이 없을 때 천당으로 가는 것이 아니라 외국 여행하는 것과 똑같은 것이죠. 왜냐하면 그 병동 7, 8명 있는 데서 이 조선족이라든가 이 고려인들, 한국말 제대로 모르는 사람들, 복용교육도 받지 않은 사람들이 왕이죠. 밤에는 의사나 간호사가 왔다 갔다 한다는 것도 그게 몇 분이고
나머지 시간 24시간은 전부 이런 사람들 지배하에 있고 그 누워있는 분들은 무력한 것이죠. 이런 거에 대한 포커스가 맞추지 않는다면은 6천만 명 한국 사람들의 그 죽음의 시간이 요양병원에서의 편안한 삶이 아니라 몸이 약해졌을 때 외국 여행 가가지고 중국이나 러시아라든가 거기서 나쁜 사람들 뭐 다 그런 건 아니지만 상당히 많은 사람들이 돈 벌러 온 사람들이니까 그런 사람들의 지배하에 있는 세계를 지나서 죽음에 이르는 아주 요상한 시스템으로 지금 한국의 요양병원 시스템이 바뀌고 있는 것에 대해서는 저 자신도 제가 좀 더 몸에 힘이 없고 또 치매가 왔을 때 요양병원 왔을 때 결국 그 사람들의 지배하에서 24시간을 지내다가 이제 가게 되는 그러한 일이 되는 것이죠. 그래서 이런 거에 대해서는 어떤 그 논의가 있어야 되지 않겠나 이런 생각돼 가지고 잠시 시간을 내봤습니다. 삶은 뭐 지속된다는 게 있죠. 물론 좋은 면도 있고 나쁜 면도 있지만은 가능하면은 그래도 그렇다 하더라도 현 상황에서 내가 그 긍정적이고 그리고 생산적인 측면을 이렇게 바라보는 그 습관이 상당히 그 자세가 중요하다고 생각합니다만은 때로는 개인이 그 감당할 수 없는 상황 그러니까 평생을 그 한국말 잘하는 사람들 속에 살았는데 요양병원 와가지고 딱 이런 방에 딱 들어와서 한 방에 7, 8명 있는데 거기에 사실상 왕은 한국말을 제대로 모르고 한국 문화도 모르고 돈을 벌러 온 고려인이고 조선족이라는 것에 대해서는 우리가 모두 다 한번 생각 좀 해봐야 되지 않겠나 해가지고 한번 얘기를 해봤습니다.